రాష్ట్రంలోని పలు జిల్లాల్లో అక్కడక్కడ 3 రోజుల పాటు భారీ వర్షాలు కురిసే అవకాశం ఉందని హైదరాబాద్ వాతావరణ కేంద్రం పేర్కొంది. ఉపరితల ఆవర్తనం, ఉపరితల ద్రోణి ప్రభావంతో తూర్పు, ఈశాన్య, ఉత్తర జిల్లాలో భారీ వర్షాలు కురిసే అవకాశం ఉందని పేర్కొంది. సోమవారం పెద్దపల్లి, జయశంకర్ భూపాలపల్లి, ములుగు, భద్రాద్రి కొత్తగూడెం, ఖమ్మం, వరంగల్, కరీంనగర్, సూర్యాపేట, మహబూబాబాద్, హన్మకొండ జిల్లాలో 17, 18 తేదీలలో పలు ప్రాంతాల్లో భారీ వర్షాలు కురిసే అవకాశం ఉంది. ఇదిలా ఉండగా సోమవారం వేకువజాము నుంచి పలు జిల్లాలో భారీ, మోస్తరు వర్షాలు కురిశాయి. జగిత్యాల, కరీంనగర్, రాజన్న సిరిసిల్ల, సిద్దిపేట, మంచిర్యాల, మహబూబ్ నగర్ లో అక్కడక్కడ భారీ వర్షపాతం నమోదైంది. మిగతా జిల్లాలో తేలికపాటి నుండి మోస్తరు వర్షాలు కురిశాయి. హైదరాబాద్ నగరంలోని పలు ప్రాంతాల్లో తేలికపాటి జల్లులు పడ్డాయి.